హలో అండి, అందరికీ నమస్తే అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ టేస్టీ రుచులు. ఫ్రెండ్స్, ఇవాళ మన సూపర్ టేస్టీ రెసిపీ వచ్చేసి కుండలో చికెన్ అండి. సో మనం చికెన్తో చాలా స్నాక్ వెరైటీస్ అయితే చేస్తూ ఉంటాం. సో అన్నిటికీ మనం డీప్ ఫ్రై యూస్ చేస్తామండి. సో ఎలాంటి డీప్ ఫ్రై అనేది అవసరం లేకుండా చాలా కొద్దిపాటి ఆయిల్తోనే మనం ఈ మంచి స్నాక్ రెసిపీని అయితే నేను మీకు చూపించబోతున్నాను. సో మన రెసిపీలోకి వచ్చేస్తే ఇక్కడ నేను ఒక హాఫ్ కేజీ చికెన్ని శుభ్రంగా కడిగి తీసుకున్నానండి. దీనికి ఒక 12 పచ్చిమిర్చి, అదేవిధంగా కొద్దిగా పసుపునైతే యాడ్ చేసుకున్నాను. ఈ పచ్చిమిరపకాయలని మనం మిక్సీ పట్టి పచ్చిమిర్చి పేస్ట్ని ఈ విధంగా మనం చికెన్కి అప్లై చేసుకోవాలి. సో ఈ విధంగా ఒకసారి కలుపుకున్న తర్వాత ఇందులోనే రుచికి సరిపడా సాల్ట్ వేసుకొని ఇది కూడా చికెన్ ముక్కలకి మొత్తం కూడా పట్టించాలండి. అదేవిధంగా ఇందులోనే మనం ఒక హాఫ్ టీ స్పూను మిరియాల పొడి. సో సాల్ట్, మిరియాల పొడి ఫ్లేవర్తోనే మనకి చికెన్కి మంచి ఫ్లేవర్ అనేది వస్తుందండి. అదేవిధంగా ఒక 1.5 టేబుల్ స్పూన్ వరకు నేను ఆయిల్ని కూడా తీసుకుంటున్నాను. సో డీప్ ఫ్రైకి అయితే మనం చాలా ఆయిల్ అయితే యూస్ చేస్తాం కదా, కానీ దీనికి అదేమీ అవసరం లేదండి. ఇందులోనే నేను ఒక హాఫ్ గ్లాస్ వాటర్ని కూడా యాడ్ చేసేసుకుంటున్నాను. ఏం లేదండి, సింపుల్గా మన రెసిపీ అయితే అయిపోయినట్టే. ఇప్పుడు దీన్ని తీసుకెళ్ళి మనం స్టవ్ మీద పెట్టేస్తాం. సో మంటని మీడియం టు హై ఫ్లేమ్కి అడ్జస్ట్ చేస్తూ మూత పెట్టుకొని మధ్య మధ్యలో ఒకసారి తీసుకుంటూ చూసుకుంటూ ఉండాలండి. సో ఆ చికెన్లోంచి వచ్చే వాటర్తోనే మనకి ఉడికిపోతుంది. సో ఇది నేను ఒక మట్టి పాత్రలోనే చేస్తున్నానండి. ఇవి మనకి అమెజాన్లో అవైలబుల్గా ఉన్నాయి. సో మీకు వీటి లింక్ కావాలంటే నేను కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తానండి, ఎవరికైనా కావాలి అని అనుకుంటేనే. సో చూసారా, ఈ విధంగా మనకి వాటర్ అనేది వస్తూ ఉంటుంది. ఇప్పుడు ఇందులో మనం కొద్దిగా పుదీనా ఆకుల్ని యాడ్ చేయాలండి. సో పుదీనాని ఎక్కువగా యాడ్ చేస్తే ఏంటంటే మనకి చికెన్ ఫ్లేవర్ని డామినేట్ చేస్తుంది, కాబట్టి చాలా లైట్గా మాత్రమే మనం వేసుకోవాలి. పుదీనా ఫ్లేవర్ అనేది ఉంటే బాగుంటుంది, కాకపోతే ఎక్కువగా ఉండకూడదు అనమాట. సో ఇప్పుడు మళ్ళీ మనం మూత పెట్టేసుకొని ఒక 5-10 మినిట్స్ పాటు ఇదే విధంగా ఉంచేస్తే మనకి వాటర్ అనేది పూర్తిగా ఎవాపరేట్ అయిపోతుందండి. మొత్తం కూడా ఇలా మనకి డ్రై చికెన్ అనేది ఉంటుందన్నమాట. సో పిల్లలకి స్నాక్స్ అనేవి బయట తెచ్చి పెట్టనవసరం లేదండి. సో సింపుల్గా ఒకసారి ఈ విధంగా చేసి పెట్టండి, ఈజీగా తినేస్తారా అండ్ హెల్దీ కూడా. సో మనకి అప్పటికప్పుడు టైం లేనప్పుడు కూడా చికెన్ తెచ్చుకొని ఈ విధంగా చేసేసుకుంటే చాలా చాలా బాగుంటుందండి. సో ఒక్కసారి మీరు కూడా తప్పకుండా ఈ రెసిపీని ట్రై చేసి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి కూడా ఈ వీడియోని షేర్ చేసి అండ్ మన మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా ఒక లైక్ చేయడం మాత్రం మర్చిపోకండి. అదేవిధంగా పక్కనున్న బెల్ ఐకాన్ని అయితే క్లిక్ చేసి ఆల్ అనే ఆప్షన్ వస్తుందండి. సో దాని మీద క్లిక్ చేసినట్లయితే నా లేటెస్ట్ అప్డేట్స్ కూడా మీకు వస్తూ ఉంటాయి. సో థ్యాంక్ యూ ఫర్ వాచింగ్.